ลูกา บทตี้ 7 เมื่อพระองค์ตรัสกำเหล่านั้นหื้อคนตังหลายฟังเสร็จแล้ว พระองค์จึงเตียวเข้าไปในเมืองคาเปอรนาอุม มีผู้ฮับใจ๊ของนายฮ้อยคนนึ่งตี้นายฮักขนาด ป่วยเกือบต๋ายแล้ว เมื่อนายฮ้อยได้ยินเถิงพระเยซู จึงใจ๊ผู้ใหญ่บางคนของหมู่จาวยิว หื้อไปอ้อนวอนเจิญพระองค์เสด็จมาฮักษาผู้ฮับใจ๊ของตั๋วเก่า เมื่อเขาเหล่านั้นมาเถิงพระเยซูแล้ว เขาก็อ้อนวอนพระองค์ด้วยใจ๋ร้อนรนว่า นายฮ้อยนั้นเป๋นคนสมควรตี้พระองค์จะกระทำก๋านนั้นหื้อต้าน ย้อนว่าต้านฮักจ้าดของเฮา และต้านได้สร้างธรรมศาลาหื้อเฮา พระเยซูจึงเสด็จไปกับเขา เมื่อพระองค์ไปเกือบจะเถิงบ้านแล้ว นายฮ้อยจึงใจ๊เปื้อนฝูงไปหาพระองค์ทูลว่า พระองค์เจ้าข้า บ่ดีลำบากเลย ย้อนว่าข้าพระองค์เป๋นคนบ่สมควรตี้จะฮับเสด็จพระองค์เข้าใต้ชายคาของข้าพระองค์ ย้อนว่าเหตุนั้น ข้าพระองค์จึงกึ๊ดหันว่าบ่สมควรตี้ข้าพระองค์จะไปหาพระองค์ตวย แต่ขอพระองค์ทรงตรัสสั่ง และผู้ฮับใจ๊ของข้าพระองค์ก็จะหายโรค ด้วยว่าข้าพระองค์อยู่ใต้วินัยทหาร แต่ก็มีทหารตี้อยู่ใต้บังคับบัญชาของข้าพระองค์ ข้าพระองค์จะบอกแก่ท่านคนนี้ว่า ไป เขาก็ไป บอกแก่คนนั้นว่า มา เขาก็มา บอกผู้ฮับใจ๊ของข้าพระองค์ว่า จงเยียะสิ่งนี้ เขาก็เยียะ เมื่อพระเยซูทรงได้ยินกำเหล่านั้นแล้ว ก็ประหลาดใจ๋ด้วยคนนั้น จึงทรงงว้ายหลังตรัสกับประชาชนตี้ตวยมาว่า เฮาบอกต้านตังหลายว่า แม้ในหมู่อิสราเอล เฮาบ่เกยพบความเจื้อมากเต้าอี้ ฝ่ายคนตี้ฮับใจ๊มานั้นเมื่อปิ๊กไปยังบ้าน ก็ได้หันผู้ฮับใจ๊นั้นหายเป๋นปกติแล้ว ต่อมาในวันรุ่งขึ้น พระองค์เสด็จไปยังเมืองนึ่งจื้อนาอิน เหล่าสาวกของพระองค์กับคนเป๋นจ๋ำนวนนักก็ไปตวยกับพระองค์ เมื่อพระองค์มาใก้ประตู๋เมืองนั้น ผ่อเต๊อะ มีคนหามศพป้อจายหนุ่มคนนึ่งมา เป๋นลูกจายคนเดียวของแม่ และนางก็เป๋นแม่ญิงม่าย จาวเมืองเป๋นอันนักมากับแม่ญิงนั้น เมื่อองค์พระผู้เป๋นเจ้าได้ทอดพระเนตรหันมารดานั้น พระองค์ทรงเมตตากรุณาเขา และตรัสแก่เขาว่า บ่ดีฮ้องไห้ แล้วพระองค์เสด็จเข้าไปใก้ถูกต้องโลง คนหามศพนั้นก็หยุดยืนอยู่ พระองค์จึงตรัสว่า จายหนุ่มเหย เฮาสั่งเจ้าว่า ลุกขึ้นเต๊อะ คนตี้ต๋ายนั้นก็ลุกขึ้นนั่งเริ่มอู้ พระองค์จึงทรงมอบจายหนุ่มนี้หื้อแก่แม่ของเขา ฝ่ายคนทั้งปวงมีความกลัว และเขาสรรเสริญพระเจ้าว่า ท่านศาสดาพยากรณ์ผู้ยิ่งใหญ่ได้เกิดขึ้นท่ามกลางเฮา และพระเจ้าได้เสด็จมาเยี่ยมเยียนจนจ้าดของพระองค์แล้ว และกิตติศัพท์ของพระองค์ได้เลื่องลือไปตลอดทั่วแคว้นยูเดีย และทั่วแว่นแคว้นล้อมรอบ ฝ่ายพวกศิษย์ของยอห์นก็ได้เล่าเหตุก๋ารณ์ทั้งปวงนั้นหื้อท่านฟัง ยอห์นจึงฮ้องศิษย์ของท่านสองคน ใจ๊เขาไปหาพระเยซูทูลถามว่า ท่านเป๋นผู้ตี้จะมานั้นกา หรือเฮาจะต้องคอยผู้อื่น เมื่อคนตึงสองนั้นมาเถิงพระองค์แล้วทูลถามว่า ยอห์นผู้หื้อบัพติศมาใจ๊ข้าเจ้ามาหาท่านหื้อถามว่า ท่านเป๋นผู้ตี้จะมานั้นกา หรือเฮาจะต้องคอยผู้อื่น ในเวลานั้นพระองค์ได้ทรงฮักษาคนเป๋นจ๋ำนวนนัก หื้อหายจากความเจ็บป่วยและโรคต่างๆ และหื้อป๊นจากวิญญาณจั้ว และคนต๋าบอดหลายคน พระองค์ได้ทรงฮักษาหื้อผ่อหัน แล้วพระเยซูตรัสตอบศิษย์สองคนนั้นว่า จงไปแจ้งแก่ยอห์นต๋ามซึ่งตี้ต้านได้หันและได้ยิน คือว่า คนต๋าบอดก็หายบอด คนง่อยเตียวได้ คนโรคเรื้อนหายสะอาด คนหูหนวกได้ยิน คนต๋ายแล้วเป๋นขึ้นมา และข่าวประเสริฐก็ประกาศแก่คนอนาถา คนใดบ่หันว่าเฮาเป๋นอุปสรรค ผู้นั้นเป๋นสุข เมื่อผู้ส่งข่าวตึงสองของยอห์นไปแล้ว พระองค์จึงตั้งต้นตรัสกับประชาชนถึงยอห์นว่า ต้านตังหลายได้ออกไปในถิ่นทุรกันดารเพื่อผ่ออะหยัง ผ่อต้นอ้อไหวโดยถูกลมปั๊ดกา แต่ต้านตังหลายได้ไปผ่ออะหยัง ผ่อคนนุ่งห่มผ้าเนื้ออ่อนนิ่มกา ผ่อเต๊อะ คนนุ่งห่มผ้างดงาม และอยู่อย่างดีวิเศษ ย่อมอยู่ในราชสำนัก แต่ต้านตังหลายออกไปผ่ออะหยัง ดูศาสดาพยากรณ์กา แน่ทีเดียว เฮาบอกต้านว่า ยิ่งกว่าศาสดาพยากรณ์แหม คือผู้นั้นเองตี้พระคัมภีร์ได้เขียนถึงว่า ผ่อเต๊อะ เฮาใจ๊ทูตของเฮาไปข้างหน้าต้าน ผู้นั้นจะเตรียมมรรคาของต้านไว้ข้างหน้าต้าน เฮาบอกต้านตังหลายว่า ในบรรดาคนตี้บังเกิดจากแม่ญิงมานั้น บ่มีศาสดาพยากรณ์ผู้ใดใหญ่กว่ายอห์นผู้หื้อบัพติศมา แต่ว่าผู้ตี้ต่ำต้อยที่สุดในอาณาจักรของพระเจ้า ก็ใหญ่กว่ายอห์นเหียอีก ฝ่ายคนทั้งปวงเมื่อได้ยิน รวมทั้งพวกเก็บภาษีตวย ก็ได้ฮับว่าพระเจ้ายุติธรรมโดยตี้เขาได้ฮับบัพติศมาของยอห์นแล้ว แต่หมู่ฟาริสีและหมู่นักกฎหมายปฏิเสธพระประสงค์ของพระเจ้าสำหรับเขา โดยตี้บ่ได้ฮับบัพติศมาจากยอห์น และพระองค์พระผู้เป๋นเจ้าตรัสว่า เหตุจาอั้นเฮาจะเปรียบคนยุคนี้เหมือนกับอะหยังดี และเขาเหมือนอะหยัง เปรียบเหมือนละอ่อนตี้นั่งก๋างกาดฮ้องแก่เปื้อนว่า หมู่ฉันได้เป่าปี่หื้อหมู่เธอ และเธอบ่ได้เต้นรำ หมู่ฉันได้ฟิลาปร่ำไห้หื้อแก่หมู่เธอ และหมู่เธอบ่ได้ฮ้องไห้ ด้วยว่ายอห์นผู้หื้อบัพติศมาก็บ่ได้รับประทานขนมปังหรือดื่มน้ำองุ่น และท่านทั้งหลายว่าเขามีผีสิงอยู่ ฝ่ายบุตรมนุษย์มาทั้งดื่มและกิ๋น และต้านตังหลายว่า ผ่อเต๊อะ นี่เป๋นคนกิ๋นเติบ และดื่มน้ำองุ่นนัก เป๋นมิตรสหายกับพวกตี้เก็บภาษีและพวกคนบาป แต่พระปัญญาก็ปรากฏว่าชอบธรรมแล้วโดยบรรดาผลแห่งพระปัญญานั้น มีคนนึ่งในหมู่ฟาริสีเจิญพระองค์ไปเสวยพระกระยาหารกับเขา พระองค์ก็เสด็จไปตี้เฮือนของคนฟาริสีคนนั้น แล้วก็เอนก๋ายลง แล้วก็ผ่อเต๊อะ มีแม่ญิงคนนึ่งในเมืองนั้น ซึ่งเป๋นแม่ญิงจั่วจ๊า เมื่อฮู้ว่าพระเยซูทรงเอนพระก๋ายลงเสวยอยู่ในบ้านของคนฟาริสีนั้น นางจึงถือพระอบน้ำหอมมายืนอยู่ข้างหลังใกล้พระบาทของพระองค์ เริ่มไห้ น้ำต๋าไหลชำระพระบาท แล้วก็เอาผมเจ็ดจุ๊บพระบาทของพระองค์ และชโลมพระบาทด้วยน้ำหอมนั้น ฝ่ายคนฟาริสีตี้เจิญพระองค์เมื่อหันจาอั้นก็นึกในใจ๋ว่า ถ้าท่านนี้เป๋นศาสดาพยากรณ์ก็จะฮู้ว่า แม่ญิงผู้ที่ถูกต้องก๋ายของท่านเป๋นผู้ใด และเป๋นคนจาใด เพราะนางเป๋นคนจั่ว ฝ่ายพระเยซูตรัสตอบเขาว่า ซีโมนเหย เฮามีอะหยังจะอู้กับเจ้าพ่อง เขาทูลว่า ท่านพระอาจ๋ารย์เจ้าข้า เจิญอู้ไปเต๊อะ พระองค์จึงตรัสว่า เจ้าหนี้คนนึ่งมีลูกหนี้สองคน คนนึ่งเป๋นหนี้เงิน 500 เหรียญเดนาริอัน แหมคนนึ่งเป๋นหนี้เงิน 50 เหรียญ เมื่อเขาบ่มีหยังจะใจ๊หนี้แล้ว ท่านจึงโปรดยกหนี้หื้อเขาทั้งสองคน ย้อนว่าจาอั้น จงบอกเฮาว่า ในสองคนนั้น คนไหนจะฮักเจ้าหนี้มากกว่า ซีโมนจึงทูลตอบว่า ข้าเจ้าหันว่าคนตี้เจ้าหนี้ได้โปรดยกหนี้หื้อนักกว่า พระองค์จึงตรัสตอบเขาว่า ต้านกึ๊ดเห็นถูกแล้ว พระองค์จึงทรงเหลียวหลังผ่อแม่ญิงคนนั้น และตรัสกับซีโมนว่า ต้านหันแม่ญิงคนนี้ก่อ เฮาได้เข้ามาในบ้านของต้าน ต้านบ่ได้หื้อน้ำล้างตี๋นของเฮา แต่นางได้เอาน้ำต๋าชำระตี๋นของเฮา และได้เอาผมของตั๋วเก่าเจ็ด ต้านบ่ได้จูบเฮา แต่แม่ญิงคนนี้ ตั้งแต่เฮาเข้ามา บ่ได้หยุดจูบตี้ตี๋นของเฮา ต้านบ่ได้เอาน้ำมันชโลมหัวของเฮา แต่นางได้เอาน้ำมันชโลมตี๋นของเฮา เหตุจาอั้น เฮาบอกต้านว่า ความผิดบาปของนางซึ่งมีนักได้โปรดยกเสียแล้ว ย้อนว่านางฮักนัก แต่ผู้ตี้ฮับก๋านยกโต้ษน้อย ผู้นั้นก็ฮักน้อย พระองค์จึงตรัสแก่นางว่า ความผิดบาปของเจ้าโปรดยกเสียแล้ว ฝ่ายคนตังหลายตี้เอนก๋ายอยู่ตวยกับพระองค์เริ่มนึกในใจ๋ว่า คนนี้เป๋นใผ แม้ความผิดบาปก็ยกหื้อได้ พระองค์จึงตรัสแก่นางผู้นั้นว่า ความเจื้อของเจ้าได้เยียะหื้อเจ้ารอด จงเป๋นสุขเต๊อะ